హాయ్ అండి. ఈరోజు కర్నూలులో భారీగా వర్షం. సాయంత్రం 5 గంటల నుండి వస్తున్న ఉరుములు మెరుపులతో కూడిన వర్షం. చెట్లు కొమ్మలు విరిగి పడేలా ఉన్నాయండి. జాగ్రత్తగా బయటికి వెళ్ళకుండా ఇంట్లోనే ఉండి సేఫ్టీగా ఉండండి. పిల్లలు పెద్దవాళ్ళు ఎవరైనా కూడా ట్రాన్స్ఫారం దగ్గర కానీ చెట్ల కింద కానీ ఎక్కడ నిలబడకుండా జాగ్రత్తగా ఉండండి ఇంట్లో సేఫ్టీగా. ఈ వర్షానికి మా ఇంటి ముందు చాలా సువాసనమైన మట్టి వాసన భలేగా ఉంది. ఈరోజు మా ఇంటి దగ్గర పర్ఫ్యూమ్లా ఉందండి వర్షం వచ్చే ముందు.